కొంచెం దక్కించి నేటి వార్త చూద్దాం. హాయ్, వెల్కమ్ టు లక్కీ టీవీ. రాష్ట్రపతిగా ద్రౌపది ముర్ము ఎన్నికల సందర్భంగా పెద్దపల్లి జిల్లా రామగుండం భారతీయ జనతా పార్టీ కార్పొరేషన్ శాఖ అధ్యక్షులు గుండెపోయిన లక్ష్మీనారాయణ ఆధ్వర్యంలో గోదావరికని పట్టణంలోని స్థానిక లక్ష్మీనగర్ ఓల్డ్ అశోక థియేటర్ ముందరి సెంటర్లో టపాసులు కాల్చి స్వీట్స్ పంపిణీ చేశారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా భారతీయ జనతా పార్టీ జిల్లా ప్రధాన కార్యదర్శి రావుల రాజేందర్ హాజరు కాగా కార్పొరేషన్ అధ్యక్షులు గుండెపోయిన లక్ష్మణ్ యాదవ్ మాట్లాడుతూ బడుగు బలహీన వర్గం ఒరిస్సా రాష్ట్రంలోని ఓ మారుమూల గ్రామానికి చెందిన ఎస్పీ అభ్యర్థిని రాష్ట్రపతిగా నియమించిన భారత ప్రధాని నరేంద్ర మోడీకి, జాతీయ అధ్యక్షుడు నడ్డాకి, కేంద్ర హోంశాఖ మంత్రి అమిత్ షాతో పాటు వారి ఎన్నికకు సహకరించిన వివిధ పార్టీల అధ్యక్షులు అందరికీ ధన్యవాదాలు తెలియజేశారు. ఇంకా ఈ కార్యక్రమంలో భారతీయ జనతా పార్టీ సీనియర్ నాయకులు గోగుల రవీందర్ రెడ్డి, గాండ ధర్మపురి, బీజేపీ కార్పొరేషన్ ప్రధాన కార్యదర్శి తడగొండ నరసయ్య, పల్లికొండ నర్సింగ్, గౌతమ్ నగర్ మండల శాఖ అధ్యక్షులు కోమల పురుషోత్తం, దళిత మోర్చా కార్పొరేషన్ అధ్యక్షులు దొబ్బట కమలాకర్లతో పాటు బీజేపీ నాయకులు బండి రాము, జనగామ సాగర్, తూముల వెంకటేశ్వరరావు, రామిండ్ల ఓదెలు, చిలకల రాజ్ కుమార్, పల్లికొండ శ్రీనివాస్ నాయకులు, కార్యకర్తలు అధిక సంఖ్యలో పాల్గొన్నారు. ఈరోజు రాష్ట్రపతి అభ్యర్థిగా ఎన్నికైనటువంటి శ్రీమతి ద్రౌపది ముర్ము గారికి భారతీయ జనతా పార్టీ రామగుండం కార్పొరేషన్ శాఖ తరఫున ప్రత్యేకమైనటువంటి ధన్యవాదాలు తెలుపుతున్నాం. ఈరోజు భారతీయ జనతా పార్టీ లౌకికవాదం పేరుతో కాంగ్రెస్ పార్టీ గత 75 సంవత్సరాలుగా పరిపాలించినప్పటికీ ఏ ఒక అట్టడుగు వర్గాల ప్రజానికానికి కానీ, అట్టడుగు దళితులకు కానీ, ఎస్టీలకు కానీ, ముస్లింలకు కానీ ఏ విధమైనటువంటి న్యాయం చేయకుండా దురుద్దేశపూర్వకమైనటువంటి పరిపాలన సాగించడం జరిగింది. భారతీయ జనతా పార్టీ అధికారంలోకి వచ్చిన తర్వాత ఒక దళితుడిని జాతీయ అధ్యక్షుడిని చేయడం భారతీయ జనతా పార్టీకి సాధ్యమైంది. అదేవిధంగా ఒక దళితుడిని రాష్ట్రపతి అభ్యర్థిగా చేయడం జరిగింది. అదేవిధంగా ఒక ముస్లిం అభ్యర్థిని రాష్ట్రపతి అభ్యర్థిగా భారతీయ జనతా పార్టీ ప్రకటించింది. ఈ రోజు అట్టడుగు వర్గాల ఎస్టీ అభ్యర్థి అయినటువంటి ద్రౌపది ముర్ము గారిని కూడా భారతీయ జనతా పార్టీ ప్రకటించడం అంటే భారతీయ జనతా పార్టీ సామాన్యులకు ఏ విధమైనటువంటి అవకాశాలు ఇస్తుందో మనం గమనించాల్సిన అవసరం. ఒక ఛాయ్ వాళ్ళ దేశ ప్రధాని కావడం అంటే అది భారతీయ జనతా పార్టీలోనే ఉంది. అదేవిధంగా అట్టడుగు ప్రజానికానికి చెందినటువంటి బీసీ వర్గానికి చెందినటువంటి వ్యక్తి ఈ రోజు బండి సంజయ్ గారు రాష్ట్ర అధ్యక్షుడు కావడం జరిగింది. అదేవిధంగా మొన్న బీసీ అభ్యర్థి అయినటువంటి డాక్టర్ లక్ష్మణ్ గారిని కూడా తెలంగాణ రాష్ట్రం నుండి రాజ్యసభకు పంపించడం జరిగింది. అంటే భారతీయ జనతా పార్టీ సామాన్యులకు అందవేయడంలో అందవేసిన చేయిగా ఉంటుంది. ఈ రోజుల్లో భారతీయ జనతా పార్టీని దళితుల వ్యతిరేక పార్టీను, ముస్లిం వ్యతిరేక పార్టీను ఎవరైతే కుహాన లౌకికవాదులు భారతీయ జనతా పార్టీకి భయపడి మాత్రమే ఈ విధమైనటువంటి ఆరోపణలు చేస్తున్నారు. కానీ దళితులకు కానీ, ముస్లింలకు కానీ న్యాయం చేసే పార్టీ భారతీయ జనతా పార్టీ మాత్రమే. ఎన్నో రోజులుగా ఉన్నటువంటి త్రిపుల్ తలాక్ను భారతీయ జనతా పార్టీ మాత్రమే తీయగలిగింది. అదే భారతీయ జనతా పార్టీ ముస్లింల వ్యతిరేకం అయితే త్రిపుల్ తలాక్ తీసేసి ముస్లిం మహిళలందరికీ ఏ విధంగా ఎందుకు న్యాయం చేస్తామని ఈ సందర్భంగా భారతీయ జనతా పార్టీ తరఫున మేము అడుగుతున్నాం. అదేవిధంగా ఈ రాష్ట్రంలో చూసుకున్నటువంటి అయితే తెలంగాణ రాష్ట్ర ప్రభుత్వము నిరంకుశ పరిపాలన సాగిస్తూ పేద ప్రజలందరినీ నడ్డి విరుస్తూ ఈ రోజు అనేక మోసాల ద్వారా అధికారంలోకి రావడం జరిగింది. ఈ రోజుల్లో ఈ తెలంగాణ రాష్ట్రంలో కూడా తెలంగాణ ప్రజలందరూ కూడా బండి సంజయ్ నేతృత్వంలో ఈ తెలంగాణ రాష్ట్రంలో కాషాయ జెండా ఎగరవేయడానికి అందరూ కంకణ సిద్ధులై ఉన్నారు. కేవలం మనం చేయాల్సింది ఏంటంటే భారతీయ జనతా పార్టీకి మద్దతు తెచ్చి భారతీయ జనతా పార్టీ అభ్యర్థి ఎవరైనప్పటికీ భారతీయ జనతా పార్టీని అభ్యర్థిని గెలిపించి కేంద్రంలో దేశంలో ఏ విధంగా అయితే సుపరిపాలన అందిస్తున్నారో రాష్ట్రంలో అదే విధమైన సుపరిపాలన అందించాలంటే కేవలం భారతీయ జనతా పార్టీ ద్వారానే సాధ్యమవుతుందని ఈ సందర్భంగా తెలియజేస్తున్నా. ఈరోజు భారతదేశంలో ఒక ప్రముఖమైనటువంటి ప్రత్యేకమైనటువంటి రోజు ఈరోజు. ఎందుకంటే ఈ భారతదేశంలో మారుమూల ప్రాంతంలో ఉన్నటువంటి ఒక గిరిజన మహిళను ఈరోజు భారతీయ జనతా పార్టీ అగ్రనాయకులైనటువంటి అమిత్ షా గారు, మోడీ గారు, నడ్డా గారు అత్యున్నతమైనటువంటి రాష్ట్రపతి పదవికి నిలబెట్టడం జరిగింది, నిలబెట్టి గెలిపించుకోవడం జరిగింది. ఈరోజు మనం చూస్తున్నాము కాంగ్రెస్ పార్టీ గత 70 సంవత్సరాల నుంచి సామాన్యమైన అట్టడుగు ప్రజలను ప్రలోభపెడుతూ అనేక రకాలైనటువంటి మోసాలు చేస్తూ ఇవాళ కూడా ఇప్పటికి కూడా ఈ భారతదేశ ప్రజలను మిస్గైడ్ చేస్తూ ఇవాళ కాంగ్రెస్ పార్టీ చేయడం జరుగుతుంది. అయితే మనం ప్రత్యేకంగా ఇవాళ చెప్పుకోవాల్సిన విషయం ఏంటంటే భారతీయ జనతా పార్టీలో అతి సామాన్యులు ఎవరైనా కూడా ఏ స్థాయి వారైనటువంటి వారు కూడా భారతీయ జనతా పార్టీలో ప్రత్యేకమైన స్థానాన్ని
పొందడం జరుగుతుంది, మనం చూస్తున్నాం. అయితే ఇక్కడ ముఖ్యమైన విషయం ఏంటంటే తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ గారు మనమందరం ఒక దిక్కుంటే వారు ఒక దిక్కు అయినరు. ఈరోజు మనం చూస్తున్నాము ఈ గిరిజన మహిళ అని చెప్పి భారతదేశంలో ఉన్నటువంటి అందరు నాయకులు కూడా ప్రత్యేకంగా వారికి సపోర్ట్ చేయడం జరిగింది, మద్దతు చేయడం జరిగింది. కానీ కేసీఆర్ గారు మాత్రము ఆ మహిళకు రాష్ట్రపతిగా ఓటు కేసీఆర్ పార్టీ టీఆర్ఎస్ పార్టీ ఓటు వేయలేదు. ఇది రాష్ట్ర ప్రజలందరూ కూడా గమనించాలి. ఎందుకంటే భారతీయ జనతా పార్టీ ఏ పార్టీ కాంగ్రెస్ పార్టీ కానీ ఇవాళ మనం చూస్తున్నాము కాంగ్రెస్ పార్టీ ముస్లింలకు వ్యతిరేకం కాదని చెప్పి ముస్లింలకు మద్దతు అని చెప్పి టీఆర్ఎస్ పార్టీ ముస్లింకి మద్దతు అని చెప్పి చెప్తున్నారు. కానీ భారతీయ జనతా పార్టీ ఎవరికి కూడా వ్యతిరేకం కాదు. మనం చూసినట్లయితే ఇవాళ అబ్దుల్ కలాం గారు మొట్టమొదటి ఈ భారతదేశంలో కాంగ్రెస్ పార్టీ చేయలేనటువంటి పరిస్థితి, కాంగ్రెస్ పార్టీ ఏది కూడా చేయలే. కానీ అబ్దుల్ కలాం గారిని వాజ్పేయి గారు మనం మొట్టమొదటిగా రాష్ట్రపతి చేయడం జరిగింది. అదేవిధంగా మొన్న మన దళిత రాష్ట్రపతిగా కోవింద్ గారిని చేయడం జరిగింది. ఈరోజు అన్ని వర్గాల వారికి సమానత్వం ఉండాలనే సంకల్పంతో ఈరోజు ద్రౌపది ముర్ము గారిని ఒరిస్సా రాష్ట్రం నుంచి మారుమూల ప్రాంతమైనటువంటి ఒరిస్సా స్టేట్ నుండి ఇవాళ మనం ద్రౌపది ముర్ము గారిని అభ్యర్థిగా ఖరారు చేయడం జరిగింది. వీరికి అందరికీ కూడా ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ